안녕하세요. 여러분, 층간소음 때문에 고민 많으시죠? 저도 층간소음 때문에 스트레스가 이만저만이 아닌데요. 오늘은 이웃과 나 모두를 위한 층간소음 해결 3가지 팁을 알려드리겠습니다. 2분이면 끝나요. 1. 소음 줄이는 인테리어. 첫 번째, 소음을 흡수하는 인테리어를 활용하세요. 아이들이 뛰어다닌다면 층간소음 방지 매트를 깔아주세요. 거실과 아이방에 두꺼운 러그나 카페트를 깔아도 소음을 줄일 수 있습니다. 의자와 가구 하단에 소음 방지 패드를 붙이는 것도 필수. 2. 이웃과의 소통. 두 번째, 이웃과 소통하는 것이 중요합니다. 이사나 공사 전에는 미리 양해를 구하는 메모를 남기세요. 층간소음 문제가 발생하면 정중하게 대화를 나누는 것이 갈등을 줄이는 첫걸음입니다. 너무 어려우면 관리사무소나 중재기구를 통해 도움을 요청하세요. 3. 규칙적인 생활 습관. 세 번째, 생활 소음을 줄이는 습관을 만들어 보세요. 아이들과 소음 최소 시간을 정하거나 실내에서 놀 때는 층간소음 완화 장난감을 활용해 보세요. 9시 이후에는 조용히 걷기, 슬리퍼 착용 등 배려하는 작은 습관이 큰 효과를 냅니다. 층간소음은 모두의 작은 배려로 해결할 수 있습니다. 오늘 알려드린 팁, 인테리어 활용, 이웃과 소통, 생활 습관 개선을 꼭 기억해 주세요. 좋아요와 구독 부탁드리며 더 좋은 정보로 찾아올게요. 감사합니다.